連鑊鏟就毋使拿。 啊，𠊎本來想講，𠊎係毋係愛煮个麼个藍帶牛排？ 也乜係大菜呢。 擺到恁靚，𠊎可以。 這出菜當高級啦。 當好食，盡好食。歡迎收看《平安來煮一餐》，𠊎係阿麗。這一駁仔，因為生活形態个改變，大家就愛做無共樣个事情。這下𠊎連線个這位後生人啊，佢个客家話講到當好，佢係兒童節目个主持人，乜係當多戲劇節目个語言指導。自家乜有參加演出囉，這下𠊎就來摎佢連線，看佢在做麼个。嘿，Hello，春哥。 喂，阿麗姐，你好。 祛髒青條。 欸，兩片分毋出來啊？ 剛剛毋係這位。 故所你个意思就係講，係教練𠊎，佢毋著个係無？喂，你看你啦，哪毋著咧？歹勢，歹勢。 正經个十足的奶爸呢，哈。 哦，剛剛食細人仔，訓練食忒過後啊，哎，你看𠊎連呼吸都無靠哦。 哎喲，吂有主持兒童節目，就先摎若妹仔嚇著。 無啊，哪有嚇著？佢當中意呢。啊，然後佢恁樣緊張佢，佢會當暢哦。 哈？ 來，巡航過來。大家恁早。耶，好，落去，出去。 哇。 好，拜拜。 拜拜。他好好Q哦。 好，來。係啊，佢當乖啊。 該恁樣，大家疫情了吼，生活全部都改變了。該你除了顧細人仔，然後毋過所有个節目都無辦法做嘛，吼，無辦法出去做，該你在屋下還係當無閒。 啊，講到這樣啊，就日時頭就愛顧細人仔啊，大部分𠊎想等个時間，差毋多10過點鐘，可能一半以上總下分細人仔。愛等到佢睡目過後，半夜12點正開始來做，不管係準備客話課个教材，也係愛錄个podcast，也係愛錄个廣播節目，總下都係半夜12點過後，可能這下年紀乜較大一息仔啦，就差毋多3點零就差毋多無辦法咧，就好睡目咧。 故所吼，今晡日𠊎想愛摎你分享一個蜆仔个料理。蜆仔牯乾，知無？ 哦，𠊎知，先進這種个概念。 著著著著著。欸，啊，你平常有煮菜無？ 有啊。 哦，該樣就當簡單啊，這出菜當簡單，又好食，細人仔乜會好食，食補的概念。 哦，𠊎驚𠊎做出來，摎你做出來係完全無共樣兩出菜。 毋會，零失誤。 毋會。 零距離。 零失誤。哦，無問題，無問題。好，好。恁樣就來試看啊咧。 好啊，該樣你就去做下𠊎等。好啊，該樣𠊎等這下就來做蛤蜊絲瓜。平常時你摎若餔娘麼人煮菜煮較多？ 𠊎兩儕會搶。 較會煮。 𠊎毋敢講啊。會搶。𠊎兩儕會當好煮啊，𠊎會搶啊。 哦。 搶做下來煮菜啊。 該樣當好啊，還係屋下有煮飯个，吼，該樣个習慣吼，較燒暖啊，較有屋下个感覺。𠊎講啊，有做過客家話个教學啊， 啊，著，著，著。 頭前乜有講到。 係啊。 仰會有想到愛做恁樣个教學呢？ 因為𠊎知道係對屋下个教育開始啊，𠊎爸從細就逼𠊎兜細人仔愛講客。 哦，真个哦。 故所𠊎爸逼𠊎，𠊎無人好逼，𠊎就尋人來逼。無啦。因為佢兜有兜係演員咩，愛做戲个，有兜需求愛來學。 OK。 𠊎就想講，疫情就將就共下來。 好，然後這下切片，切切切切切哈。 𠊎聽講其他人个料理總下都係大菜呢。像該明翰有个肉骨茶，啊又有兜該麼个麻婆豆腐啊，啊，𠊎本來想講，𠊎係毋係愛煮个麼个藍帶牛排，也係麼个羊膝啊，結果仰般呢？事情仰會變成恁呢？ 哦，𠊎講，這乜係大菜呢，這一出菜都餐廳食得著个呢，點菜點得著个呢。 啊哦，恁呢𠊎有眼毋識菜瓜。 雖然講這个食材吼，看起來當像當簡單啦， 係啊， 配起來料理還係當好食个哦。 𠊎相信。 然後𠊎來擺盤，𠊎來摎這𠊎个菜瓜吼，擺到𠊎个盤仔頂高。 你个盤仔係毋係高級个盤仔？ 乜無幾高級啦。 係哦，這種做得無？恁呢？ 共樣共樣。 恁呢做得吼？ 做得做得，毋過吼，𠊎个特色係講，𠊎這下用一个盤仔吼， 擺到恁靚。 係毋係當高級？你剛還講無高級，這出菜當高級啦。 當高級。 𠊎講正經當高級。 歹勢歹勢，𠊎臨時收轉來，收回我剛剛說的。 欸，𠊎講做麼會摎你設計這一出菜，主要係因為就聽著你講，你就會愛去熬夜咩，著無？ 係啊係啊係啊。 係啊，該你熬夜个時節，你熬夜你乜開始愛有做節目，做節目你乜還會食兜仔酒。 係啊，半夜个時節吼，恁呢啉兩杯仔，恁呢文思泉湧，當有个想法吼，一下仔事情總下就做好咧。 故所𠊎就想講啊，𠊎啊吼，就設計一出菜，毋會，食了毋會太澀啊，因為也無麼个熱量啊。你還是要保持一下那個偶像那個形象，有無？ 大家問𠊎講，欸，你仰會變到恁大箍？𠊎就講𠊎著著這種變種病毒，變種的病毒。 來，蜆仔，這蜆仔愛來放入去。 摎佢貼到該菜瓜頂項做得無？ 做得啊。 做得。 𠊎這下放恁樣，放恁樣。 哦，好好好。 該還有個雪白菇有無？該雪白菇啊，欸，雪白菇先摎佢放到，呀，圍邊啦，圍邊。 𠊎个蜆仔啊，三馬還賰到無背呢。𠊎个蛤蜊，當萋个哦。 欸，表示佢當萋啊。 係啊。 欸，當萋當萋。 三馬還走出出咯。 然後个蒜頭， 蒜頭， 蒜頭乜摎佢放入去，這薑嫲，切片來，愛再切絲。 哦，這菜真經忒多咧。 係毋係大菜？係毋係大菜？ 無个特色，菜忒多。 然後來調味，放一細湯匙个鹽，過一息息仔胡椒粉。 好。 這𠊎愛開火欸。 火愛幾大？ 中火，中火。 中火。 就分佢翕。 做佢翕，無問題。 連鑊鏟就毋使拿。 啊？忒簡單咧。哇，就恁呢就好咧。 𠊎知道吼，你剛剛講這下疫情期間吼，在屋下，然後全部做自家一儕人个事，著無？ 著。 𠊎有一個心得，這恁樣个事吼，主動性愛當高。 係啊，客話課就係𠊎餔娘啊，摎𠊎開个，佢自家上網做个Google表單啊，啊大家來寫，大家來問，一儕一儕問，啊佢恁呢摎𠊎𢯭手，正有機會開這門課程。你這疫情期間正經比還無疫情个時節還較無閒。𠊎个隊友忒認真个啦，剛剛摎𠊎逼到。毋過好得就係因為𠊎乜毋係講逼毋得个人，毋係講知道𠊎哪位做毋好，𠊎就會做到比你想个還較好，做分你看。 這个火關較細一息仔哦。 好。 火愛注意下，莫打嘴鼓都毋記得。 來看一下。哦，開咧，開咧，𠊎開咧。 開了吼，開了就做得關火欸。放一息息仔，起一息息仔香油，恁樣就完成了。 哇！ 哦，看起來乜當澎湃。 啊，當重，遽遽放等。當好食，盡好食。佢肚飢咧。小湯圓做得出道欸，你知無？ 欸，莫恁樣哦，那毋得。來。 好啊，欸，來，你夾夾。 來。 夾夾來，共下。 來，共下來 食一下。 來，分這菜瓜。分菜瓜。 嘿，食看啊，菜瓜，還有餡呢。嘿，食看啊，好食無？ 好食無？𠊎來食看啊。 好食。 好食。 好食到會開始跳舞欸。 無錯，當好食。 看佢表情還享受哦。 係啊。 哦，𠊎知道吼，這就係看到𠊎等春根吼，做奶爸，做到非常个享受，做到當有成就感吼。 著著著，還有雅麗姐摎𠊎𢯭手出一出好菜哦，佢兜佢啊，當好食啊。係講無細義煮到忒好食，𠊎驚𠊎餔娘半夜會徛起來，摎𠊎搶。 好，你就繼續食。 好，湯圓摎阿姨講，拜拜。欸，摎阿姨講， 欸，小湯圓，拜拜。 看該片，看該片，拜拜。 到這片，到這片。 正來尞，正來尞。 好，拜拜，正來尞。哇，春根正經係一個超級奶爸，看佢摎細人仔顧到恁好，正經當讚頭。今晡日佢兜好食這一齣菜，𠊎乜試著當歡喜。下一擺愛請麼人來上線咧，定著愛收看𠊎兜个節目哦。再會。 爸爸。 比麼个？ 我不知道。 茶罐仔。 罐仔。 好，過來哦。這是推土機啦。這個是什麼？這個手一個。這是什麼？ 媽媽醬。 媽媽醬？媽媽有這樣嗎？那你模仿麵包超人，麵包超人變，耶！好厲害。好，再來。